డాక్టర్ గారు ఈ ఈ శీతాకాలం వచ్చేసింది అనమాట. ఎవరికి చూసినా థ్రోట్ ఇన్ఫెక్షన్లు వచ్చేస్తున్నాయి. మెయిన్ గా థ్రోట్ ఇన్ఫెక్షన్ ఫస్ట్ స్టార్ట్ అవుతుంది, తర్వాత జ్వరం, జలుబు అంటూ వ్యాప్తి చెందుతూ ఉంది. ఫస్ట్ ఆఫ్ ఆల్ థ్రోట్ ఇన్ఫెక్షన్ రావడానికి ముఖ్య కారణం ఏంటి? థ్రోట్ ఇన్ఫెక్షన్ రావడానికి పొగ తాగేవాళ్ళు, బీడీ, సిగరెట్, చుట్టా, గుట్కా, పాన్ పరాగ్, నస్యము, జర్దా కిల్లి, కారా కిల్లి, కైనీ లాంటి పొగాకు ఉత్పత్తులు వినియోగించే వాళ్ళకి గొంతు నొప్పి అధికంగా వస్తుంది. ఇదే కాకుండా వాతావరణ కాలుష్యం, నగరాల్లో పట్టణాల్లో మనం బయటికి వెళ్తే బైకులు, కార్లు, బస్సులు పొగగొట్టాల నుంచి వచ్చే దుమ్ము, ధూళి, పొగ, దాంట్లో ఉండే కార్బన్ మోనాక్సైడ్, నైట్రస్ ఆక్సైడ్ లాంటి విషవాయువుల ప్రభావం వల్ల అది మనం పీల్చడం వల్ల గొంతు నొప్పి వస్తుంది. తర్వాత గొంతు నొప్పి ఏదైనా రాజకీయ సభలు, సమావేశాలు జరిగినప్పుడు మాట్లాడేవాడికి గొంతు రాపిడి, గొంతు నొప్పి వస్తుంది. ఇదే కాకుండా నిర్వాహకులు ఉంటారు, ఈవెంట్ మేనేజర్లు ఉంటారు, రాజకీయ సభలు, సమావేశాలు లేదు శుభాశుభ కార్యక్రమాల్లో భోజనాలు ఏర్పాటు చేసేటప్పుడు పర్యవేక్షకులు ఉంటారు. వాళ్ళు గట్టిగా అరుస్తుంటారు. గట్టిగా అరవటం వల్ల కూడా గొంతు నొప్పి వచ్చే అవకాశం ఉంటుంది. అలాగే మద్యము సేవించే వాళ్ళకి, మద్యము, కళ్ళు, సారా, బీరు, బ్రాందీ, విస్కీ పేరు ఏదైనా తాగే వాళ్ళకి కాలేయం చెడిపోతుంది. కాలేయం చెడిపోయినప్పుడు రోగ నిరోధక శక్తి తగ్గి గొంతు నొప్పి అనేది వస్తూ ఉంటుంది. గొంతు నొప్పి కోవిడ్ వచ్చినప్పుడు కూడా మిగతా లక్షణాలతో పాటు గొంతు నొప్పి ఉంటుంది. ఒళ్ళ నొప్పులు, జ్వరము, తలనొప్పి, వికారము, వాంతులు, ముక్కు దిబ్బడ, ముక్కు బ్లాకు, ముక్కు కారటము, వీటితో పాటు గొంతు నొప్పి కూడా ఉంటుంది. ఇక చిన్నపిల్లలు వాడు పుల్ల ఐసులను ఉంటాయి, పుల్లకి ఐసు రంగురంగుల్లో ఉంటాయి, వాడు ఆకర్షణీయంగా పెడతాడు. వాడు బయట ఉండి గంట కొడతాడు, రోడ్డు మీద గంట కొట్టగానే పిల్లవాళ్ళు మమ్మీ ఐస్ అంటాడు. ఈ పుల్ల ఐసులు చీకటం వల్ల కూడా గొంతు నొప్పి వస్తుంది. తర్వాత పిల్లలు దుమ్ము ధూళిలోకి వెళ్తుంటారు, వాళ్ళకి ఇష్టం వర్షంలో తడవటం, దుమ్ము ధూళిలో ఆడుకోవటం, దుమ్ములో ఆడుకోవటం వాళ్ళకి ఇష్టం. పిల్లలు వర్షాకాలంలో వర్షంలో తడవటం, లేదు శీతాకాలంలో మంచులో వెళ్ళినప్పుడు కూడా మంచు ప్రభావం వల్ల కూడా గొంతు నొప్పి వచ్చే అవకాశం ఉంది. కోవిడ్లో భాగంగా కూడా వచ్చే అవకాశం ఉంది. ఈ వివిధ కారణాల వల్ల గొంతు నొప్పి అనేది వస్తుంటుంది, చాలా ఇబ్బంది పెడుతుంది. గొంతు నొప్పి ఉన్నప్పుడు మాట రాదు, మాట్లాడాలంటే నొప్పి, ఏదైనా మింగాలన్నా, తాగాలన్నా, తినాలన్నా కూడా బాగా తీవ్రమైన ఇబ్బంది కలిగిస్తుంది ఈ గొంతు నొప్పి. గొంతు నొప్పికి చాలా మెడిసిన్స్ ఉన్నాయి, బట్ మనం ప్రైమరీగా ఇంట్లో ఉన్న వాటితో తగ్గించుకోవాలంటే ఏంటి మెడిసిన్ అనేది? ఫస్ట్ ఆఫ్ ఆల్ అంటే గొంతు నొప్పికి మనము గొంతు నొప్పితో పాటు దగ్గు ఉన్నదా, దగ్గితే కళ్ళు వస్తుందా అని చూడాలి. ఎప్పుడైనా కూడా దగ్గుతో పాటు తెల్లగా కళ్ళి రంగు ఉందంటే సూక్ష్మ క్రిములు లేవు అని మనకు అర్థమవుతుంది. కళ్ళి, గళ్ళ, స్ఫుటము పసుపు రంగులో ఉంటే తప్పనిసరిగా యాంటీబయాటిక్ మందులు వాడక తప్పదు. ఎందుకంటే పసుపు రంగులో కళ్ళి ఉన్నప్పుడు ఏదో చిట్కా వైద్యాలతో సరిపెట్టడం సాధ్యపడదు. దీనికి కూడా బాగా పనిచేసే మందు గొంతు నొప్పికి కానీ, ఈ సైనసైటిస్కి కానీ, కోవిడ్ వచ్చినప్పుడు కానీ యాంటీబయాటిక్ డాక్సీ, DOXYSL 100 mg ఉదయం టిఫిన్ తర్వాత ఒకటి, రాత్రి భోజనం తర్వాత ఒకటి, 5 రోజులు వాడటం ద్వారా పసుపు రంగు కళ్ళె వచ్చే వాళ్ళకి పూర్తిగా నియంత్రణ జరుగుతుంది. దీంతోపాటు పొడి దగ్గు చాలా ఇబ్బంది పడుతుంది. ఈ పొడి దగ్గు ఉన్నప్పుడు నియంత్రించడానికి మాంటెక్ ఎల్సి, MONTEC LC అనే ట్యాబ్లెట్ కొద్దిగా ఉంటే రాత్రిపూట ఒకటి సరిపోతుంది. అధికంగా ఉంటే ఉదయం ఒకటి, రాత్రి ఒకటి, 2 వేసుకోవాల్సిన అవసరం ఉంటుంది. అది కూడా ఒక 5 రోజులు వాడాలి. దగ్గు, కళ్ళి
ఇబ్బంది పెడుతున్నప్పుడు దగ్గు మందు కూడా వాడాలి. దగ్గు మందులో ఒక ఉదాహరణకు టస్క్యూడి, TUSQD అనే మందు ఉదయము మధ్యాహ్నము రాత్రి 3 పూట్ల దగ్గు మందు వాడటం వల్ల చక్కగా గొంతు నొప్పితో పాటు దగ్గు కూడా తగ్గుతుంది. గొంతు నొప్పిని ఒళ్ళు నొప్పులు తగ్గించడానికి పారాసిటమాల్ డోలో 650 3 పూట్ల 3 వాడితే బాగుంటుంది. చాలా మంది ఏమనుకుంటారంటే పారాసిటమాల్ అంటే జ్వరం టాబ్లెట్ అనుకుంటారు. ఇది ఒక అపోహ. జ్వరంకి కాదు. డోలో 650 కానీ పారాసిటమాల్ జ్వరంతో పాటు ఒళ్ళు నొప్పులను, కీళ్ళ నొప్పులను, నడుము నొప్పులను, కండరాల నొప్పులు కూడా తగ్గించే గుణం ఉంటుంది. గొంతు నొప్పికి కొన్ని గృహ వైద్యాలు, చిట్కా వైద్యాలు ఉన్నాయి. గోరువెచ్చని నీళ్ళు తాగాలి, చల్లటి నీళ్ళు తాగకూడదు. రోజుకి 3 లీటర్ల నీళ్లు, గోరువెచ్చని నీళ్లు తాగాలి. తర్వాత మనం ఆవిరి పట్టడం. ఆవిరి వారం రోజులు దాటి పట్టకూడదు. వారం రోజులు దాటి ఆవిరి పడితే గాలి గొట్టాలు, శ్వాస నాళాలలో ఉండే మీసాల లాంటి సీలియా దెబ్బతింటుంది, ఊపిరితిత్తులకు నష్టం జరుగుతుంది. మనం వేడి నీళ్ళు ఆవిరి పెడితే సరిపోతుంది, దాంట్లో ఏమీ వేయవలసిన అవసరం లేదు. వేసుకుంటానంటే పసుపు వేడి నీళ్ళలో వేసి ఆవిరి పట్టచ్చు, లేదు విక్స్, జెండు బాము, అమృతాంజనం వేసి పట్టచ్చు. లేదా కార్వాల్ అనే గొట్టం ఉంటుంది, KARVOL. ఆ కార్వాల్ అనే గొట్టాన్ని కత్తిరించి దాని లోపల ఉండేదాన్ని వేడి నీళ్ళల్లో పిసికి వేస్తే ఆవిరి కూడా పడితే మంచి ఉపశమనం లభిస్తుంది. దీంతోపాటు అల్లం ముక్కలు, అల్లం ముక్కలు బుగ్గన పెట్టుకుని చప్పడించడం ద్వారా, తర్వాత నవిలేయటం ద్వారా చాలా బాగా పనిచేస్తాయి. అల్లం ముక్కలు చిట్కా చాలా బాగా పనిచేస్తుంది. మన అమ్మమ్మలు, బామ్మలు, జేజులు వాళ్ళు దగ్గు అనగానే, గొంతు నొప్పి అనగానే ఒక కరక్కాయ బుగ్గన పెట్టుకుని చప్పడించు అనేవారు. ఇదేంటంటే మిరియాల వైద్యం ఏంటంటే, ఒక 1/2 లీటర్ పాలల్లో, వేడి పాలల్లో చిటికెడు పసుపు, చిటికెడు మిరియాల పొడి, దాంట్లో ఒక చిటికెడు తాటి బెల్లం. తాటి బెల్లం కూడా కోయంబత్తూరులో తయారు చేసే తాటి బెల్లం చాలా శ్రేష్టమైన బెల్లం. అమెజాన్లో కోయంబత్తూర్ పామ్ జాగరి అని ఆర్డర్ పెడితే మన ఇంట్లోకి వచ్చేస్తుంది. ఉదయం ఒక 1/2 లీటర్ పాలు, పసుపు, మిరియాల పొడి, తాటి బెల్లంతో రాత్రిపూట మరొక గ్లాసు పాలు తాగటం వల్ల చక్కటి ఉపశమనం లభిస్తుంది. తర్వాత మనకి స్ట్రెప్సిల్స్ అని, కాఫ్సిల్ అని, COFSYL కాఫ్సిల్, విక్స్ టాబ్లెట్లు దొరుకుతాయి. అవి చప్పడించడం ద్వారా కూడా గొంతు నొప్పి చక్కటి ఉపశమనం లభిస్తుంది. వేడి వేడి పదార్థాలు, చింతపండు చారు రసం అది తాగటం, దాంట్లో మిరియాల పొడి ఉంటుంది. అలాగే మనం సూప్లు, మనం టమాటా సూప్ కానీ, కార్న్ సూప్, వెజ్ కార్న్ సూప్ కానీ, దాంట్లో కూడా మిరియాల పొడి వేసుకుని తాగటం వల్ల చక్కటి ఉపశమనం గొంతు నొప్పికి వస్తుంది. ఆమ్లెట్లో చాలామంది మిరియాల పొడి జరుపుకుంటారు పైన. తర్వాత హాఫ్ బాయిల్డ్, బుల్సై, దాంట్లో మిరియాల పొడి వేస్తారు. ఇంకోటి మిరియాల పొడి సాలడ్, వెజిటబుల్ సాలడ్, కీరా దోసకాయ, టమోటా, ఉల్లిపాయ, క్యారెట్, బీట్రూటు, క్యాప్సికం, బెంగళూరు మిర్చి అవి ముక్కలుగా కోసి దానిపై మిరియాల పొడి, నిమ్మరసము చల్లి అవి తింటే కూడా చక్కటి ప్రయోజనం లభిస్తుంది. సిట్రస్ జాతి పండ్లు, ముఖ్యంగా నిమ్మ, రోజు ఒక నిమ్మకాయ తప్పనిసరిగా తింటే మనకు ఒక శ్రీరామ రక్ష, రోగ నిరోధక శక్తిని పెంచుతుంది. అయితే నిమ్మకాయ, బత్త, కమల అనగానే ఒక అపోహ ఉంది. వీటి వల్ల సర్ది వస్తుంది, వీటి వల్ల జలుబు వస్తుంది. అసలే నాకు జలుబు, గొంతు నొప్పి ఉంటే మీరు ఏం డాక్టర్ గారు నిమ్మకాయ తినమంటారు, కమలా తినమంటారు, బత్తాయి, చీనీ తినమంటారు ఏంటని ప్రశ్నిస్తుంటారు.
వీటిలలో విటమిన్ సి సమృద్ధిగా ఉండి గొంతు నొప్పు పడిశము జలుబుని నియంత్రించే గుణమున్నది. నిమ్మకాయని వాడటం వల్ల అసిడిటీ కూడా రాదు. నిమ్మకాయని మజ్జిగలో పెడితే నిమ్మకాయ మజ్జిగ తాగొచ్చు. వెజిటబుల్ సాలడ్ మీద పిండుకుని తినచ్చు. లేదు పప్పుచారు సాంబార్లో నిమ్మకాయ పిండుకుంటే బ్రహ్మాండమైన రుచినిస్తుంది. శాకాహార కూరల్లో మాంసాహారంలో కూడా నిమ్మకాయ వినియోగించడం చాలా మంచిది. ఈ 4వ వేవ్ వస్తున్న తరుణంలో ప్రతి ఇంట్లో ప్రతి ఒక్కరూ ఒక నిమ్మకాయ వాడటం ద్వారా సమర్థవంతంగా 4వ వేవ్ ఈ ఒమిక్రాన్ BF7 మన ఇంట్లో ప్రవేశించకుండా మన ఒంట్లో ప్రవేశించకుండా సమర్థవంతంగా తిప్పి కొట్టచ్చు. సంవత్సరం పొడుగునా ప్రతిరోజు ప్రతి ఒక్క వ్యక్తి ఇంట్లో ఒక నిమ్మకాయ తప్పనిసరిగా వాడాలి.